Kisah Para Rasul个經書第21章第1節到40節。 講好分該兜相信耶穌个人个阿頭知愛開行个，𠊎兜儕都上船離開該兜人。𠊎兜儕都搭船過仔到哥斯个島。一日過後，𠊎兜儕到羅多斯个島。打該位，𠊎兜儕搭船等去到巴達拉个城市。在巴達拉个城市，𠊎兜儕尋到一條載貨个船，愛過海去腓尼西亞个地方仔。𠊎兜儕都搭這條船。該船半海行等个時節，在左手析向，𠊎兜儕有看到Siprus个島，但係𠊎兜儕个船行等過愛去敘利亞个地方。結果𠊎兜儕到提魯斯个城市邊停，因為該船愛下貨。在該位，𠊎兜儕都與幾下儕人共下相信耶穌个，過仔跈佢兜儕歇上下一隻禮拜。該幾下儕人，𠊎兜儕跈佢歇仔，都教化保祿毋好去耶路撒冷个城市。佢兜儕會恁樣教化保祿，因為上帝个聖靈有先講分佢兜儕知，一件事情講到保祿个。但係到該時間呢，𠊎兜儕都還開行。該幾下儕人佮厥老婆子女都送𠊎兜儕到出城市，過仔共下跪等佮禱告在海脣邊。過後𠊎兜儕上船呢，佢兜儕都各儕各儕轉屋下。打該提魯斯个城市，𠊎兜儕搭船到不多利買斯个地方。在該位，𠊎兜儕也去與該兜共班相信耶穌个人，過仔跈佢兜儕歇一日。𠊎兜儕都還開行，過仔到該撒利亞个城市。𠊎兜儕都與腓利布斯過仔厥屋下邊歇。腓利布斯一隻傳道个人。腓利布斯也係一隻打該七儕人耶路撒冷邊脫出个人，打理該兜無老公个番婆人仔。腓利布斯有四隻妹子，厥這四隻妹子佮上帝傳話个人。佢曉講知吂發生出个事情，照上帝講分佢知个。𠊎兜儕在腓利布斯个屋下邊歇幾下日仔，又來一隻傳上帝話个人，厥名安到阿加布斯，打猶太亞地方來个人。佢來𠊎兜儕等，過仔撿保祿个褲頭帶，過仔用該褲頭帶，佢䌈佢自家个腳佮手。佢都講： 「上帝个聖靈講，就係像恁樣，這隻褲頭帶个主人會分耶路撒冷邊个耶和華人捉去，過仔佢會分該兜人交去分毋係耶和華人个手下。」 聽到恁樣，𠊎兜儕佮該兜該撒利亞个人共班相信耶穌个，都恁要求保祿喊佢毋好去耶路撒冷邊。但係保祿應： 「做麼个你兜儕噭？你兜儕恁樣搣吾心變恁愁。毋愛講頂早去，係講因為著主耶穌个名，𠊎會死忒，𠊎都還甘願。」 𠊎兜儕都恬忒，因為保祿毋愛聽𠊎兜儕教化佢个。𠊎兜儕都講： 「攏總會發生出个事情，𠊎兜儕交分照上帝愛个。」 在該撒利亞歇幾下日仔，𠊎兜儕都準備正攏總東西愛去耶路撒冷邊。也有打這該撒利亞城市个人，共下相信耶穌个，跈𠊎兜儕去个。在耶路撒冷邊，這幾下儕人愛帶𠊎兜儕去瑪拿桑个屋下邊歇。瑪拿桑一隻Siprus个人，過仔佢也恁久相信耶穌个。𠊎兜儕去到耶路撒冷个時節，攏總相信耶穌个人恁歡喜接受𠊎兜儕。天光日過後，保祿佮𠊎兜儕都去與雅各布斯。該之時，該兜相信耶穌个人个阿頭也有佮雅各布斯共下。保祿都先問該兜人个消息。過後，保祿講分佢兜儕知，打頭到尾，仰般佢做上帝个工作个時節，上帝有做恁多好事情對該兜毋係耶和利人。聽著保祿講到个話，佢兜儕都緊講上帝係有恁好。佢兜儕都對保祿講： 「保祿兄弟，你看，今下有完全儕耶和利人變相信主耶穌。過仔佢兜儕攏總恁盡心跈等摩西經書个條例來做。但係該兜人有聽著消息，你教導分攏總耶和利人在外地分忒仔，喊佢兜儕放忒摩西經書个條例。佢兜儕聽著你喊該兜耶和利人毋好割忒厥倈子个東西个皮，過仔毋好跈耶和利个人个道理來做。今下自家愛仰般好？因為這兜耶和利人定著會聽著你有來到這儕仔。所以今下你聽好來，吾兜儕教化你仔，有四儕利未个人識淨過佮上帝，係講佢淨過个做到去仔，佢愛剃淨厥頭那毛。佢兜愛去耶和利个最大个教堂項，清淨厥本身。你擔佢四儕剃頭那毛个鐳，過仔跈佢四儕去清淨本身。係講這兜耶和利人看著你恁樣做，佢兜儕會知你還有照等摩西經書个條例來做。所以佢兜儕聽著个消息講著你仔，就係毋著个消息。過仔對該兜毋係耶和利人相信耶穌个，𠊎兜儕有寄信講知仔，佢兜儕毋做得食拜過神个東西，毋做得食刻到死个動物，毋做得食血，佮毋做得做剽罪。」 天光日過後，保祿佮該四儕人都去耶和利最大个教堂項開始清淨本身。因為照條例清淨本身愛7日，保祿都入去教堂項，過仔議耶和利教个阿頭打理教堂仔。保祿都講佢知幾時正曉清淨好，佮幾時會倒轉來帶奉獻分上帝。該之時，7日个時間清淨本身个會揫仔，有幾下儕耶和利人打亞細亞地方來个，看著保祿坐該耶和利最大个教堂項。佢兜儕都挲該位个恁多人，佢兜儕遮等保祿過仔盡聲： 「喂，耶和利人，就係這隻人，滿山地方教攏總人反對自家耶和利人个道理。佢還反對摩西經書个條例，佮反對這最大教堂个條例。今下，佢正搣垃圾這恁上个教堂，佢帶毋係耶和利人入去。」 佢兜儕會恁樣說，因為識看著保祿佮特羅非姆共下在耶路撒冷个城市邊。特羅非姆打厄非所地方來个人，佢毋係耶和利人。佢兜儕都愐著保祿有帶佢入耶和利最大个教堂。該之時，全耶路撒冷个城市邊都變亂忒。攏總人走等來，過仔近前去鬧鬧捉保祿，過仔摎佢出打該耶和利最大个教堂。該之時，耶和利最大个教堂个門當場拿來關忒。過後，耶路撒冷亂忒个事情分羅馬軍人个阿頭聽著，佢都放厥帶厥軍人去該亂事个位。該之時，該兜亂事个人鬧鬧愛殺死保祿。看著該軍人个阿頭佮厥軍人來个時節，佢兜儕都停忒打保祿。該軍人个阿頭都行前去捉保祿，過仔喊厥軍人用鐵鏈拖保祿个手。該軍人个阿頭都問這隻人係係麼人，過仔有做出麼个壞事。但係打該恁多人，有个恁樣說，別隻都係樣說。過仔，因為該時節个情形恁亂，該軍人个阿頭毋曉知麼个原因會亂事。佢都喊厥軍人帶保祿去軍人城个位。去到軍人城个面前愛上台个時節，該兜軍人都兜等保祿上，因為該兜亂事个人大發蠻，過仔緊說： 「殺死佢！殺死佢！」 保祿分該兜軍人帶等入去軍人城个時節，保祿都對該軍人个阿頭講： 「𠊎愛佮你講話好無？」該群人頭都應： 「你曉講猶拿尼話？哦，你毋係該隻密西人哈？這恁多久反對羅馬政府，佮帶走4000隻壞人去捨病項个？」 保祿應： 「𠊎就係耶胡底人，打達蘇來个，一隻羅馬國家个城市，就係恁出名个城市，在基利基亞个地方个。𠊎求你肯分𠊎對該多多人講話。」 該群人頭肯分保祿講話仔，保祿都企等在該台牌頂高个位，過仔佢比手愛佮該位个多多人講話。該兜人恬核仔，保祿都開始講話，用希伯來話，就係耶胡底人講个話。佢講：